ఫ్రెండ్స్, ఇంకా మీద మన లెర్న్ ఈస్ విత్ గీతాలో ఎవ్రీ వీకెండ్స్ అదే అండి సాటర్డే అండ్ సండేస్లో కుకింగ్ క్లాసెస్ మనము పెట్టుకుంటున్నామండి. తప్పకుండా వీక్షించండి మీరందరూ. ఈరోజు మనము మన రెసిపీ వచ్చి మా రాయలసీమలో ఉండే 2 జిల్లాల కారం దోశలు నేర్చుకుందామండి. మనము చాలా సూపర్బ్ అంటే సూపర్బ్గా ఉంటాయండి. ఒకటి కడప స్టైల్లో ఉండే కారం దోశ, ఇంకొకటి నెల్లూరు స్టైల్లో ఉండే కారం దోశ అని నేర్చేసుకుందామండి ఈరోజు మనము. మరి ఇంకెందుకు ఆలస్యం, లెట్స్ ఎంటర్ ఇన్ టు ద ప్రోగ్రామ్. ముందుగా మనము కడప స్టైల్ కారం దోశ ఎలా చేయాలనేది నేర్చుకుందామండి. దీనికి చాలా సింపుల్గా ఉంటుంది. మనకి ఇంగ్రీడియంట్స్ కూడా ఏం పెద్దగా ఉండదు. ఇంట్లో ఉండే వాటితోనే చక్కగా చేసేసుకోవచ్చు. చాలా అంటే చాలా బాగా ఉంటుంది ఇది. మనకి ఏం కావాలి అంటే దీనికి ఉల్లిపాయలు కావాలండి, ఆనియన్స్ నేను ఇక్కడ స్కిన్ అంతా పీల్ చేసి నీట్గా రెడీ చేసి పెట్టేసుకున్నాను. ఎండుమిర్చి, మనకు కారానికి తగినట్టు ఎండుమిర్చి. మీరు బాగా ఎక్కువగా కారం తినేటట్టుంటే ఎక్కువ తీసుకోండి, లేదు తక్కువ తింటూ ఉన్నారు అంటే తక్కువ తీసుకోండి. ప్లస్ మనకి ఇంకేం కావాలి, సాల్ట్ కావాలి. ఇంతే అండి. ఇవన్నీ ఏం చేసుకుందాం ఇప్పుడు, నీట్గా ఈ మిక్సీ జార్లోకి పీసెస్ కట్ చేసి పెట్టేసుకుని మనము ఫైన్ పేస్ట్ అనేది చేసేసుకుందామండి. ఇది ఏమైపోతుంది మనకి ఇప్పుడు కడప స్టైల్ కారం దోశానికి అంతా మసాలా రెడీ అయిపోతుంది. ఇప్పుడు నేను గ్రైండ్ చేసేస్తానండి దీన్ని. ఇప్పుడు చూడండి, నేను ఫైన్గా పేస్ట్ చేసి పెట్టేసుకున్నాను. చక్కగా మనకి కడప స్టైల్కి కావాల్సిన కారం అనేది మనకు రెడీ అయిపోయింది. ఇప్పుడు దీన్ని పక్కకు పెట్టేసుకుందాము. ఇప్పుడు నెక్స్ట్ మనకి ఏం కావాలండి, నెల్లూరు స్టైల్ కారం దోశ చేయడానికి కావాల్సిన ఇంగ్రీడియంట్స్ చూద్దాము. ఇప్పుడు ఇక్కడ మనకి ఏం కావాలి అంటే సేమ్ అండి, ఆనియన్స్ కావాలి మనకు. తర్వాత ఇక్కడ ఏం పెట్టుకుంటారంటే అల్లం చిన్న చిన్న ముక్కలుగా కట్ చేసి పెట్టుకున్నాను. నెక్స్ట్ మనకి గార్లిక్, అది తెల్లవాయ అంటాం కదండి, అది కావాలి. ప్లస్ ఎండుమిర్చి. ఇవన్నీ కలిపేసి కాస్త జీలకర్ర అనేది యాడ్ చేసుకుని ప్లస్ సాల్ట్ యాడ్ చేసుకుని దీన్ని గ్రైండ్ చేసి ఫైన్ పేస్ట్ అనేది ఇప్పుడు చేసేసుకుందామండి మనము. చూడండి, చక్కగా పేస్ట్ అనేది మనకు రెడీ అయిపోయింది. ఇది వచ్చి మనకు నెల్లూరు స్టైల్ కారం దోశ అండి. ఇప్పుడు మనము దోశ వేసి చూసేస్తాం. దీనికి వచ్చి మనకి నార్మల్గా ఉండే దోశ పెట్టినే చాలండి. మనకు ఇంట్లో ఉంటుంది కదా, దోశ వేసుకుంటాం కదా, ఆ దోశ పెట్టినే వేసేసుకోండి. చూడండి, నేను ఇప్పుడు అప్పుడే నా పిండి వచ్చి బాగా పులుపు ఎక్కింది, సూపర్గా ఉంది బ్యాటర్ అనేది నాకు. నేను ఇప్పుడు సాల్ట్ వేసి రెడీగా పెట్టేశాను దీన్ని. ఇప్పుడు మనం దోశ వేయడమే ఇంకా ఆలస్యం. మనకు బాగా స్టవ్ అనేది కాగి మన ప్యాన్ కాస్త వేడెక్కింది అనుకోండి, మనం నీట్గా దోశ అనేది చేసేసుకోవచ్చండి. ఇప్పుడు కడప స్టైల్ చెప్పాను కదండి, దానికి నేనేం చేస్తానంటే కాస్త పప్పుల పొడి కూడా వాడతానండి. ఏం లేదండి, మనకు పుట్నాల పప్పు ఉంటుంది కదా, దాన్ని మిక్సీకి వేసి పెట్టేసుకున్నామంటే ఇలా పౌడర్ అనేది అయిపోతుంది మనకు. ఇప్పుడు కొంచెం ఇది హీట్ ఎక్కనివ్వండి మనకు. కాస్త వేడెక్కిందా చూద్దాము. నాకు బ్యాటర్ కన్సిస్టెన్సీ కరెక్ట్గా ఉంది. ఇంకొంచెం వేడెక్కాలి మనకి. తవా అనేది బాగా హీట్ ఎక్కిపోయింది. ఇప్పుడు దోశని వేసేసుకోవడమే. ఇంకా చూడండి, పిండి తీసుకోవడం, దాని మీద పోసి బాగా తిప్పడమే. ఇంకా మనకి బాగా రౌండ్ షేప్ వచ్చేలాగా తిప్పేసుకోండి. సో ఇప్పుడు ఫస్ట్గా మనము నెల్లూరు కారం దోశ చేసేసుకున్నాము. గుర్తుంది కదండి, దీనికి ఏం లేదండి, ఉల్లిపాయలు వేసుకున్నాము, ఎండుమిర్చి వేసుకున్నాము, ఉప్పు, జీలకర్ర, మళ్ళీ ఏం చేసాము, అల్లం కొంచెం, తెల్లవాయ కొంచెం వేసేసుకున్నాము. చూడండి, ఘాటు కూడా భలే కొడతా ఉంది. ఇప్పుడు దీన్ని ఏం చేస్తాము, ఒక స్పూన్ అంతా వేసేసి దాని మీద స్ప్రెడ్ చేసేయండి. కిట్టుకొని ఇలా స్ప్రెడ్ చేసామనుకోండి, చాలా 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 సూపర్ అయిన దోశ మనకి ఇప్పుడు కారం కారంగా ఉండే నెల్లూరు స్టైల్ కారం దోశ రెడీ అయిపోతుంది. మనం దాని మీదకి కావాలంటే కాస్త ఉల్లిపాయ ముక్కలు వేసుకోవచ్చు, గార్నిష్కి కోరియాండర్ వేసేసుకోవచ్చు అండి మనము. చూడండి, అప్పుడే దాని అరోమా సూపర్గా వస్తూ ఉంది. ఇంకా మనం దీనికి ఆయిల్ వేసుకుందాం. మీకు గీ కావాలంటే గీ అంటే నెయ్యి కూడా వేసేసుకోవచ్చు అండి.
బాగా నెయ్యి ఇష్టపడి తినే వాళ్ళైతే నెయ్యి వేసుకోండి, లేదు మాకు ఇదే చాలు అనుకుంటే ఆయిల్ స్ప్రెడ్ చేసేయండి. బాగా కాస్త దిట్టంగానే వేసాను అనుకోండి, టేస్ట్ బాగుంటుంది దానికి. ఇప్పుడు చూడండి, అప్పుడే మన దోశ అనేది బ్రౌనిష్ కలర్లో వస్తూ ఉంది. ఇక్కడ సూపర్గా ఉంది, స్మెల్ అయితే అద్దరిపోతుంది. ఎస్, ఎక్సలెంట్ అయిన కారం దోశ, నెల్లూరు స్టైల్ కారం దోశ రెడీ. చూడండి ఎంత కలర్ఫుల్గా ఉంది, టెక్స్చర్ సూపర్గా వచ్చింది. చూడండి, వావ్, వేడి వేడిగా చాలా బాగుందండి. స్మెల్ అయితే సూపర్ అద్దరిపోతుంది. మీరు ఖచ్చితంగా ట్రై చేయాలండి దీన్ని ఇక్కడ పక్కన పెట్టేసుకున్నాను. ఇప్పుడు మనము కడప స్టైల్ కారం దోశ ఒకటి వేసుకుంటాము. కాస్త ఆయిల్, కొంచెం దోశ బ్యాటర్, స్ప్రెడింగ్. ఇది నెల్లూరు పక్కన పెట్టేసి కడప కారం పెట్టేసుకుంటున్నాను. దీనికి పప్పుల పొడి మన ఇంట్రెస్ట్ అండి, అది ఆప్షనల్ అన్నమాట. మీకు కావాలంటే నచ్చితే పప్పుల పొడి వేయండి, వద్దు అనుకుంటే మానేయచ్చు. నెక్స్ట్ ఏం చేయాలి, దీనికి ఇప్పుడు మనము కారం అనేది యాడ్ చేయాలి. ఇలా నీట్గా స్ప్రెడ్ చేసేసుకోండి. మా పిల్లలు అయితే అండి నార్మల్గా ఇంట్లో దోశ చేస్తుంటాం కదా, దోశ చట్నీ అసలు ఇష్టపడరండి, ఎంతసేపు కారం దోశే కావాలి మా ఇంట్లో. నార్మల్ దోశ అయితే అబ్బా చట్నీతో నా ఉత్తమ మా అంటారు వాళ్ళు. కారం దోశ అనండి హ్యాపీగా తినేస్తారన్నమాట. చూడండి, నీట్గా స్ప్రెడ్ చేసేసాను. ఇప్పుడు ఆయిల్ వేసేసుకున్నాం. అప్పుడే మనకి వాసన బాగా వస్తూ ఉంది. మనం కాస్త ఇలా ఇచ్చామనుకోండి బాగుంటుంది. ఇంకేం దింపేస్తాము అన్నప్పుడు ఏం చేయాలి, దీనికి కాస్త పప్పుల పొడి ఇలా చల్లామనుకోండి ఎక్సలెంట్గా ఉంటుంది అన్నమాట మనకి దోశ. చూడండి ఎంత బ్రౌనిష్ కలర్లో ఎంత అందంగా మన కడప దోశ కూడా రెడీ అయిపోయింది. చూడండి, దిస్ ఇస్ కడప స్టైల్ కారం దోశ అన్నమాట. బాగా చాలా అంటే చాలా చాలా బాగుంది అరోమా అయితే. ఇది నెల్లూరు స్టైల్ అన్నమాట. మనకి ఒకసారి టేస్ట్ చేసి చూద్దాం మనమే. సూపర్ అండి, చాలా ఘాటుగా ఉంది అన్నమాట నెల్లూరుది. ఇదైతే ఇంకా కొంచెం వేడిగా ఉంది. ఎక్సలెంట్ అండి, తప్పకుండా మీరు కూడా దీన్ని ట్రై చేసి చూడండి. ఎందుకంటే టేస్ట్ అనేది నిజంగా చెప్తున్నాను చాలా బాగుంటుంది అనమాట. మనకు ఒక్కసారి తిన్నారనుకోండి ఇంకా మౌత్ వాటరింగ్ అనమాట మనకి. మళ్ళీ మళ్ళీ ఇదే చేసుకుని తింటాం. మరి మీరు కూడా ట్రై చేసి చూడండి. మీ వీడియో ఎలా వచ్చిందని నాకు కమెంట్ రూపంలో పెట్టండి. తప్పకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మీ అందరికీ నచ్చినట్టయితే మీ ఫ్యామిలీలోకి, ఫ్రెండ్స్లోకి అందరికీ దీన్ని షేర్ చేయండి. దిస్ ఈజ్ లర్న్ ఈస్ విత్ గీత. థ్యాంక్ యూ.